上拍台灣歌，上拍旺福風潮。你是按怎會遮愛台語？開口好啊，有一寡台語是無法度翻譯的，硬翻譯過去就是伊就減一味按呢。愛是啥物？愛是啥物？愛就是用仝一个數字。愛是啥物？愛是啥物？愛是陪你去挽喙齒。愛是去病院的時陣看爸爸，啊，轉來的時陣我變爸爸，啊，我彼時陣看囡仔的時陣就想講，這個畫面我敢若佇佗位看過。啊，我細漢的時陣，定定我咧睏的時陣，啊，有時啊目睭開開，阮爸爸嘛是按呢共我看。若是有你佮我做伴，雨也散遮，我攏無差。上好聽，上時間，上碟，上拍台灣歌。